สบายดีพี่น้อง สบายดีเอฟซีทุกท่าน สบายดีสู่หม่องสู่บ่อน พอๆ กันคือเก่าพี่น้อง ช่องน้องไอรินเนาะ ตอนนี้ก็ใกล้สิสำเร็จแล้วเด้อพี่น้อง หลังนี่นะ หลังนี่ใกล้สิสำเร็จแล้ว ยังแต่หลังนี่พี่น้อง ฮะ ใกล้สิสำเร็จแล้วพี่น้อง หลัง แผ่นก็เบิดบาดนี้ บ่ได้เอาขึ้นมาไว้หลาย สังกะสีเบิดแล้ว เดี๋ยวเด้อ กว่าสิยิงได้แต่ละดอกพี่น้อง บ่แม่นของง่ายเนาะ เพื่อสิได้แผ่นหนึ่ง ใช้เวลาได้พี่น้องเอ้ย แผ่นละครึ่งชั่วโมง หาแผ่นละครึ่งชั่วโมง เกือบชั่วโมงพุ้นนะพี่น้อง บ่ได้คือมุงหลังคาเฮือนเลยพี่น้อง แหวนคือตรงโต๊ะเดือนนี้ก็ได้ บัดขึ้นไปนอนยามมื้อแลงนี่พี่น้อง โอ้ย ปวดอัน ปวดกระตนกระโตพี่น้อง ของเฮาจองเนาะ แขนหนึ่งผัดจอง แขนหนึ่งผัดเน้นสวรรค์ ลุงปัน ลุงปัน เห็นบ่ เห็นอยู่ เห็นอยู่ แหนะ เอ้า ก็เดี๋ยวลงไปเบิ่งแหซะดอก ก็ถามเขาติเลย อันนั้นก็โทรถามตาดอยนั่น แม่นเขาเอาเขาไว้ในห้องบ่จ๊ะ บ่ ย่านตาเอ็นเอาเขาไว้ในห้องนั่นนะ ก็นั่นแหละ โทรถามตาดอยว่าแหนะ นั่นตาเอ็นเอาไว้ในห้องบ่หรือในไส เขาก็สิลงมาเอาให้ แต่ว่า เอาอีกบ่ เอาอีกบ่ จักแผ่นบ่ อีกจักแผ่นไปหา อีกจักแผ่นหรือว่าหาตึกแหบ่ มันก็ 4 โมง ลงมาไว้พี้ สวรรค์นะ อยู่ในเมืองฟ้ามีแต่ได้กับคน สุดอยู่ในเมืองคนนี่มีแต่เฮ็ดกับกินบ่ ถ้าเอาแผ่นขึ้นก็บ่ต้องจับนะ ย่างขึ้นโลด ปล่อยเด็กขายแผ่นลุยผู้เดียวบัดนี้ แต่ว่าตัวนี้มันอันนั้น ไม่น่าหามุนกับตัวตีกิน เนี่ยมันพลาดเด้อ เฮ็ดตามที่เฮ็ด เฮ็ดพี่น้อง พี่น้อง สบายดีพี่น้องป้องปาย เจ็บแข้ว เจ็บแข้ว โอ้ย เพื่อสิแล้วพี่น้องเอ้ย สองมื้อบ่ สองมื้อต่อหลัง ฮะ ช่างจาก สปป ลาวนะครับ เบิ่งตอนโยนไว้ ได้ปะ ต้องไปกันปิ้งมันจะตอนโยก อื้อ อื้อ นี่จักแผ่น หนึ่ง สอง สามแผ่น ยังอีกหลังนี่ เว้า เพื่อสิแล้ว ข้างละ 19 แผ่น สังกะสี แผ่นละจัก แผ่นละ 80 เซน ความกว้าง ความยาว 6 เมตร ความกว้างนี่ 80 ข้างละ 19 ข้างละ 19 แผ่น เออ ใกล้สิสำเร็จแล้วพี่น้อง ด้านนี้ ยังอีกบ่กี่แผ่นแล้วก็ เฮามุงมาเหลืออยู่แผ่นหนึ่ง แล้วเฮาก็สิเฮ็ดนั่งร้านขึ้นเนาะ ต้องเฮ็ดนั่งร้านขึ้นไปมุงแผ่นสุดท้าย ถ้านั้นมันมุงบ่ได้แล้วพี่น้องเอ้ย ถ้าบ่เฮ็ดนั่งร้านคือสิมุงบ่ได้เด้พี่น้อง ใกล้สิสำเร็จเลย อีกอาทิตย์หนึ่ง คาดไว้ว่าอีกอาทิตย์หนึ่งเนาะ มุงนี่ คือสิเฮิงแท้ว่าซั่น เพื่อเฮามาเฮ็ดนั่งร้านนี่ก็สองส้นนี่ก็มื้อหนึ่งหรือสองมื้อแล้ว เพื่อสิเฮ็ดนั่งร้านแล้วเนาะ แล้วก็ไปมุงตัวนั้นอีกเนาะ มุงตัวนั้นอีก ไล่ไว้คร่าวๆ นะพี่น้อง อีกอาทิตย์หนึ่ง คันว่าอีกสองสามมื้อคือสิไว มันบ่แม่นพี่น้อง เพื่อสิมุงได้แต่ละแผ่นเนาะ บ่แม่นของง่าย แหวนอยู่คือเจี้ยนี่ ข้างหนึ่งแหวน ข้างหนึ่งจ่องเหล็ก ข้างหนึ่งจับสว่าน เพื่อสิยิงได้พี่น้องเอ้ย ยิงเข้าไปฮอดเหล็ก พัดหลุย พัดปีนไปทางไม้อีกก็ได้พี่น้องเอ้ย เพื่อสิยิงได้แต่ละแผ่นบ่แม่นของง่ายเด้ บ่แม่นหลังน้อยๆ เนาะพี่น้อง เดี๋ยวก็สิเฮ็ดหมอกบันไดขึ้นอีกพี่น้อง เฮ็ดขึ้นหั่น เฮ็ดขึ้นหั่นบ่ หรือว่าเฮ็ดหมอกส่ำใดแหละเนาะพี่น้อง ยังบ่ฮู้ อันนี้ก็ได้ เพิ่นสิเฮ็ดหมอกส่ำใด ถ้าเบิ่งถ้าชมพี่น้องว่าสิเฮ็ดหมอกบันไดแบบใด เพิ่นสิให้เฮาเฮ็ดบ่ หรือเพิ่นสิจ้างผู้อื่นเนาะ เฮาก็ยังบ่ฮู้ตอนนี้ มาพบพ้อกันคลิปหน้าพี่น้อง เดี๋ยวสิอัปเดตไปเรื่อยๆ เนาะ ว่าตามขั้นตอนเด้อพี่น้องเด้อ